ห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขณะนี้เวลา 5 นาฬิกา 4 นาที รายก๋านต่อไป เจิญญาติโยมต้านสาธุชนคนดีตังหลายได้ฮับฟังรายก๋าน เสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยต้านพระครูชลธารพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เสร็จเรียบร้อยแล้ว เวลา 6 นาฬิกา เถิง 7 นาฬิกา อาตมาภาพก็จะได้มาดำเนินรายก๋านต่อจากต้านพระครูชลธารพิทักษ์ ในเวลา 6 โมงเถิง 7 โมงต่อไป ขณะนี้สัญญาณต้านพระครูชลธารพิทักษ์ พร้อมแล้วตี้จะได้นำธรรมะมาสู่ศรัทธาญาติโยมต้านตังหลาย เจิญทุกท่านได้ติดต๋ามฮับฟังตั้งแต่เวลานี้เป๋นต้นไป ตี 5 จ๋นเถิงเวลา 6 โมง เป๋นประจ๋ำทุกวันศุกร์ตี้ต้านพระครูเปิ้นจะดำเนินรายก๋าน นำเสนอสาระธรรมะหื้อกับศรัทธาญาติโยมได้ฮับฟัง ก็ต้องขออนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าจะเวียงป่าเป้าก็ดี ญาติโยมฟังสถานีตางเมืองน่านก็ต๋าม ญาติโยมฟังตางลำปาง ตางในเมืองเจียงใหม่ เมืองฝาง แม่แจ่ม วัดจันทร์ กัลยาณิวัฒนา ฮับฟังตางสันป่าตอง แม่วาง ดอยหล่อ บ้านโฮ่ง เวียงหนองล่อง ละปูน ป่าซาง ฮับฟังกั๋นได้โดยทั่วไป ก็ต้องขออนุโมทนา สัญญาณต้านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ กิริยาก๋านอันนบน้อมไหว้ ซึ่งพระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งมีแก่ผู้ข้า ขอแตบไต้ไหว้สา พระภิกษุสงฆ์องค์เณรตี้ฮับฟังรายก๋าน จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาเฮาเจ้าข้าตังหลาย ตี้ฟังอยู่ตังบ้านตังจอง ไฮ่นาป่าต๊าง แล้วแต่จะเปิดฟัง วันนี้มาปะกั๋นวันศุกร์ตี้ 11 สิงหาคม เดือน 10 เหนือ 10 ถ้วน 2 แฮม 10 ค่ำ ก็ตะวาวันซืนสองศุกร์ละได้เตสน์เตสนาธรรม อันเป๋นธรรมค่าว จื้อว่านางแมวลาย ได้ดำเนินมาเถิงผูกถ้วนสาม วันนี้ก็ วันนี้ตางต๊ายรายก๋านจะเปิดสายหื้อต้านตังหลายได้อู้ได้จ๋ากั๋น ก็จะบ่อู้หยังนักในช่วงนี้ ก็เจิญต้านตังหลายตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนานางแมวลายผูกถ้วนสาม ต๋ามสมควรแก่เวลาสืบไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนา อันว่าในดงนาตี้นั้นมีไม้ตังหลายต้นแก่หนุ่ม มีดอกเป๋นคุ้มบานงาม เหนือดอยจามพับไขว้กล้วยอ้อย ลูกใหญ่กิ๋นหวาน ลูกเป๊าต๋าล มีเจื้อจอดอยู่ตั้งตอด เอามากิ๋นสกุณา อันว่าฝูงนกตังหลาย บินสับสายมากเผ่า บินสอดลาเข้าออกไปมา บุปผามาลาดวงดอกไม้บานงามกี่ มีจุตี้จุแห่งบานงาม ฝูงหมูนกสอดใส่สับต๋ามไค่กี้ กีบตกถมถี่กองกั๋น เสียงเนืองนันพระภาพ นกกาลาบและเอี้ยงคาม เสียงขานขันวอนยิ่งค่ำแล้ว จิ่งมาหากรสับสนสอนวะว่อง จับนอนกอนแต่สาขา รัตติยาแจ้งมาแล้วเล่า ก็ปากั๋นบินสอดแสวงหา แอ่วไปกิ๋นผาลาอิ่มแล้ว ก็บินแอ่วไปมา นกประตาขันม่วนอยู่เล่าล้วนเนืองนัน ในหิมวันป่าไม้บินแวดไกล เจ้าจันตาเขาบินมาจุตี้ เสียงฮ้องมีสะสาว เล่นแล้วเป่าแอ่นฟ้อน อาปีกหย่อนไปมา ต๋ามภาษานกเถื่อน เอากั๋นบินเลื่อนต๋ามใจ๋ เขาบ่หนีไก๋ภาคเจ้า ตุ๊กค่ำเจ๊าคืนวันก็มีแล ตะตาโพธิสัตโต เมื่อนั้นโพธิสัตว์เจ้า คือว่าองค์หน่อเนาจันตา ก็ออกเตียวมักกาไปจุจอดเข้าไปเถิงยอดป่าดงนา ต๋ามมักกานา ต๋ามดั่งนามัก ต๋ามมักกาบินแอ่วลาไปมา เอากั๋นอยู่จุในดงนา ต๋ามดั่งต๋นอินตาแต่งไว้ นับว่าได้ 3 เดือนหนตางเดินเลียงลาบ เหมือนดั่งคนไปผาบดา แต่งไว้ต๋ามเฟยไม้หมู่เฟยงาม หมากไม้งามถี่ถ้อย หื้อเจ้าบ่าวน้อยยุตางได้กิ๋น เจ้าบ่ยินลำบาก บ่มีก๋านตุ๊กข์ยากสันใด ต๋นพระหน่อไท้เตียวเตศ โขงดาวเขตหิมวัน ก๋างดงตันป่าไม้ กั๋นว่าค่ำไหนก็นอนตี้หั้น แล้วก็จากตี้นั้นเตียวไป ผ่าดงผ่าไพรแดนป่า เจ้าหน่อลาหากสุขเสริญ ลวดจะละเดินไปลอด เข้าไปจอดเถิงเมือง เป๋นนครรุ่งเรืองใหญ่กว้าง มีคนอยู่สร้างนำหนา ยามนั้นเจ้าจันตาหน่อน้อย ก็ยืนจุกผ่อก้อยไปมา หน่อพระอาพระหน่อฟ้าบ่าวน้อย จึ่งได้ก้อยคะนิงใจ๋ว่า อโห วะตะโอย หนอ ต๋นกูเตียวตางไก๋เมินมาก จึ่งมารอดห้องราชเมืองนี้ ก็เมินนานก่อนกี้แต่เดิมอ่อน จึ่งได้จอมมารอดห้องประเทศต้องเมืองกว้าง คนอยู่สร้างหลวงหลาย ฝูงหญิงจายหลายมาก บ่าวสาวหากจมเจิญ หมู่บ้านเรือนแต่งสร้าง ฮ้างไม้สาวจมเครือ เป๋นสายเจื้อยายหยาด เตียวเข้ากาดขายของ อยู่ต่างปองแอ่วก้า หมู่จ๊างม้างัวควาย อยู่สุขสบายจมจื้น เขาหุมหื่น พร้อมกั๋นไปมา อยู่สุขกายาตุ๊กเมื่อ บ้านเมืองเลื่อเรื่องงามแต๊แลนา อุทะกัง วันว่าแม่น้ำไหลปั่นกว้าง เป๋นแม่ใหญ่อ่างกงกา ไหลเลื่อนมาเกี่ยวจอด แวดล้อมรอดตุ๊ก ปายหามีหาดทรายขาวเลี้ยงงาม ยามนั้นเจ้าน้อยราชจันตา ก็ป๋งหาบกาตั้งไว้กั๋น พระหน่อไท้วางหาบครัวแล้ว ต๋นหน่อแก้วอุดมก็ลงไปอาบน้ำจำระเนื้อตั๋วหื้อหมดสว่างแล้ว ก็ยกย่างไปสู่ในแก้วกูกนครา ก็มีหั้นแล นา นักกะลัง อันว่าเมืองตี้นั้นนา มีพญาต๋นยศมากอยู่เสวยราชย์เป๋นเจ้า เป๋นหน่อเต้าบุญขวาง มีขุนหลายนางพร่ำพร้อมอยู่แวดล้อม เป๋นปริวารหมู่เสนาหาร จบฉลาดอำมาตย์พร้อมตางต๋า ขุนปันนา 101 เต้า มาจุดาวขาบตุนสาร นำปัณณาการมาถวายบ่ขาด ส่วนเต้าไท้ราชราชา ก็ยังมีสาวกัญญาเจ็ดเต้า ล้วนแต่เป๋นลูกเจ้าหอขวาง ฝูงนางลามจุ่มแย้ม สองฝ่ายแก้มดั่งคำคา นางตังเจ็ดกัญญาปี้น้อง ก๋ำลังเป๋นสาวจี ขึ้นใหญ่มาเปิงเป่า เป๋นสาวใหม่มา อายุได้ 15 ปี๋ป๋าย มีรูปงามผายหล่อเบา ทรงยศเศร้าบ่เศร้าเครื่องขี เหตุเป๋นลูกสาวพญาเจ้าเมืองยศสลาบ เจ็ดนางหากงามเปิงปอ ขาวสบเผียบต๋า ตั้งยามยกย้ายย่างงามเหลือก็มีแล สัตตนาริโย อันว่าหมู่สาวงามตังเจ็ดปี้น้องก็ปากั๋นไปสู่ห้องกงกา ก็เปื้อว่าจักไปอาบยังน้ำนั้นนา ตี้กงกาใหญ่กว้าง อาบหื้อต้องเย็นใจ๋หื้อสว่าง จึงจวนกั๋นไปลอด ตี้ยังตี้พระยอดซอยโพธิญาณ อันอยู่สำราญเลียงลาบ แล้วก็ลงอาบน้ำกงกา ยามนั้นกัญญาตังเจ็ดปี้น้องก็มีต๋าแลจะจอง เล็งหันยังพระจอมธรรมบ่าวเจ้า สาวเจ็ดกัญญามีใจ๋ร้อนผ่าวหิวหาย เพราะว่าหันองค์จายหน่อเนา มีรูปบ่เศร้าใสงาม ตังเจ็ดนงลามปี้น้อง งามแล้วงามเล่า ใสงามดีต่างก็มีใจ๋ขิงของสมเศร้า ยิ่งเอาคนอยู่บ่ได้ มีใจ๋ร้อนไหม้โลเหมือนดั่งไฟลน แล้วก็พาสะไหลกั๋นไปมาหลายสิ่ง ว่าวันนี้นา บุญเฮายิ่งเถิงถอง บุญปางหลังมาสนอง และเจ้า เจ้าต๋นนี้หนุ่มเนาโสภา ฮู้ว่าเป๋นเตวดาแสงกลับเปต หากมาหื้อหันเหตุเฮาลาเจ็ดปี้น้องได้เยี่ยมมอง อันจา อันว่าจายบ่าวคนนี้นางาม มีรูปสมสายบ่เศร้าควรดี เป๋นเจ้าแก่เจ้าเฮา ควรดีอยู่เตียมเงาซ้อนแต้น ควรจักดีเป๋นเจ้าแผ่นปัทวี และควรเป๋นหน่อมุนีแตนปัญญาต๋นป้อจะแลนา แล้วก็หื้อหมู่เฮาลาตังเจ็ดหน่อ เป๋นอัคคมเหสี เตี้ยงจักมีฤทธีตั๋วฟ้า หรือตั๋วนาอนาถ และกากั๋นว่าสาวกัญญาตังเจ็ดปี้น้อง กล่าวดังอั้นแล้ว เจ็ดนางหน่อแก้วธิดาก็จิ่งจวนกั๋นไปจาถามเหตุกับพระบุญเตศบ่าวน้อย ว่าข้าแด่พระยอดซอยบัวไข ต้านเป๋นพญาเมืองใด และมารอดยังโขงเขต มารอดขอดเมืองเฮา หรือว่าเจ้าเป๋นเตวดาอยู่ฟ้ากับเปตนาลงมา หรือว่าเป๋นยักษ์ขากายกับเปตมาอยู่ห้องเขตกงกา แต่ก่อนมาบ่เกยหัน ผู้ข้าจวนกั๋นมาอาบน้ำจุวันวัน ก็ยังบ่เกยหันสักเตื้อ ยามนั้นเจ้าหน่อเจื้อจันตา บ่อาจสะมัตถา อดอยู่ได้ต๋นแก้วไท้ หน่อพระศรัทธาก็จิ่งมีกำจา อู้ต้านตอบอันประกอบโดยกำหวานว่า ดูราสี่คิงบางตังเจ็ดหน่อเต๊า อันได้มากล่าวกำจา เปื้อจักใค่กาลู่มา แห่งกูปี้อหัง อันว่าตั๋วกูนี้ก็อยู่เมืองไก๋ หากบ่ใจ้ขุนเมืองใดต่างดาว บ่ใจ้ขุนเต๊าใหญ่อินตา บ่ใจ้นากา บ่ใจ้ครุฑนาค บ่ใจ้กุมภัณฑ์ราชนานา บ่ใจ้กันทัปปาหมู่เนื้อ บ่ใจ้ผีเสื้ออยู่ดง บ่ใจ้ต๋นองค์ติ๊บพญาธร ต๋นมีใจ๋หาญหาดฮาว บ่ใจ้เจื้อเต๊าเวสสุวรรณ แอ่วเตียวผันมารอดเข้าสู่แดนขอดเมืองคน บ่ใจ้พรานแอ่วเตียวโหนต่างดาว บ่ใจ้เจื้อเต๊าอินทร์พรหม กูปี้นี้อุดมนักนา เป๋นเจื้อมนุษย์สาคนโลก เป๋นแต่เป๋นคนแต๊โสดดีหลี อยู่แขวงปุรีแคว้นใหญ่ มีจื้อกล่าวไว้ว่าเมืองปาราณสี บัดนี้เป๋นปาณิโจป้อก๊าเมืองนาง กูก็เตียวตางมาหิวหอด มาแอ่วแสวงเซาะอารามสู่ เซาะล่าแสวงขาย หากเป๋นเผ่าจายคนดิน กูปี้ได้ยินว่าเมืองนี้มีครัวดีหลายเยื่อง เป๋นสัพพะเครื่องครัวหลาย สัพพะของขายคนแอ่วก๊าขายจุเมื่อ ก็เยียวว่าได้ซื้อถูกขายแปง กูปี้จิ่งแป๋งใจ๋มารอดห้องยังประเทศต้องเมืองนาง กูปี้เตียวตางมาหิวหอด จิ่งได้มาจุจอดเอาแฮง แล้วได้มาปะแสงโสภาเจ็ดหน่อ อันเป๋นลูกป้อพญาเมืองนี้แลนางเหย สาตัสสะวะจะนังสุโธ เมื่อนั้นอันว่านางสี่กัญญาตังเจ็ดปี้น้อง อันเป๋นลูกเจ้าแห่งห้องหอ กว้างผิวขาวงามสะอาด จิ่งปากั๋นตานวาดกำจาว่า ดูราเจ้าบ่าว ขอเจ้าจุ่งมาเป๋นกู้เต้าตั๋วหมู่ข้า อันโศกามัวหมอง อันได้มาอาบฟองต้าลาบ มาอาบน้ำวังใส จำระสีไคและเหื่อ เจ้าจุ่งกึ๊ดเผื่อโดยหมู่ข้าเจ็ดนาง มาเป๋นกู้สลีคิงบางเฟื่อแฝง ขอปี้เจ้าคำแดงหน่อฟ้า แด้วไหว้นายินดีกับโดยหมู่ข้าตังเจ็ดนารีปี้น้องนี้แด่เต๊อะ โส กุมาโร อันว่านาเขาตังหลายนั้นนา อันว่าเจ้าต๋าจั๋นต๋าบ่าวน้อยเขานั้นนา ได้ยินกำถ้อยวาจ๋าแห่งนางกัญญาตังเจ็ดน้อยหน่อ อันมากล่าวล่อมายาว่าจักหื้อเจ้าแว่ พักย้างได้มาร่วมอาบน้ำสละสลี ยามนั้นเจ้าจุ่งมีกำตอดกำดีตอบถ้อย เปื้อหื้อเจ้าหน่อน้อยจอบใจ๋นางว่า ดูราเจ็ดสลีคิงบาง เจ้าเหยแว่นฟ้าจาวหน่อลาผิวขาว มีรูปเปิงเปล่าสะอาด อันเป๋นเจื้อจ้าดต้าวราชหอคำ ส่วนตั๋วปี้นี้เจื้อคนดำหมู่ไพร่ บ่มียศใหญ่เปียงนาง บ่สมเปิงดีข้างแนบเนื้อกับเจ็ดนางเอื้อโสภณ บุญบ่ปันหื้อเป๋นใหญ่ เพราะปี้นี้เจื้อไพร่เดินดินหมู่ข้อย บ่ควรดีอิ่งอ้อยโดยกับคนดี ผีบ่ปันส่วนหื้อกับโดยหมู่คำตื้อนางหลาย ย้อนเป๋นจายหาบโกยเอี่ยวก้า หาบมาต่างบ่าต่างคอ บ่ควรดีฮับปากออเอื้อไปสู่ไปเป๋นกู้คนงามเตื้อแลนา ดูกะลานางหน่อ เนาหน่อ อันมาปากหม้อกับปี้ปานใด ก็หากไก๋ดั่งดินและฟ้า ปี้นี้เป๋นไพร่ฟ้าเมืองไก๋ กั๋วเปิ้นเอาไปเต็งขนาบ กั๋วเปิ้นเอาไปคำหลาบหื้อฉิบหาย ปี้กั๋วต๋ายด้วยหอกดาบ กั๋วเปิ้นขนาบบังใบ ใบบังใส่กากังไว้ในคอก บ่หื้อได้ออกไปไหน หื้อตุ๊กข์ถนัดใจ๋เดือดไหม้ ฮ้องร่ำไห้เวทนา จิ่งบ่ไปกับนางกัญญาปี้น้องเตื้อแลนา กันว่าเจ้าจั๋นตาตอบแล้ว ต๋นพระหน่อแก้วจั๋นตาลวดยั้งไว้ บ่จันจา บ่เจียรจาต้านต่อ บ่หวายหน้าล่อมาหากับโดยนางกัญญาตังเจ็ดปี้น้อง เจ้าบ่ปากป้องจาไข แป๋งใจ๋ดีตั้งมั่น ก็มีหั้นแลนา สัตตะอิทธิโย อันว่านางตังเจ็ดกัญญาปี้น้อง ก็ปากั๋นโศกต้องสิเนหา กับโดยเจ้าจั๋นตาบ่าวน้อย ก็มีใจ๋ขิงค้อยเวทนา จิ่งแป๋งมายาล่อเจ้า มีกำจ๋าเล่าหลายประก๋าน ว่าอินดูสลีคิงบางปี้บ่าว อันมากล่าวข้อกำหวาน และมาขานกำม่วน เสียงเล่าล้วนปูนฟัง ว่าบุญบ่ปันผีโผด ลวดมาเกิดเป๋นไพร่เตียวดิน มีใจ๋ยินต่ำก้อย ว่าตั๋วบุญน้อย บ่เผียบหมู่ตู่นาง มาจากกำพางลมเล้า หื้อตู่ตังเจ็ดนางยินละอายนี้แต๊แลนา เมื่อนั้นพระหน่อน้อยจั๋นตายศโสภาหนุ่มเนา อันเป๋นหน่อเจ้าโพธิญาณ จึงมีกำหวานจ๋าตอบกล่าวหื้อจอบใจ๋นาง ว่าดูราสลีคิงบางเจ็ดสาว กูปี้บ่สะหาวอวดอ้าง จึงบ่ใค่ย่างไปตวยนาง เพราะข่าวตางอันกูปี้จักไป ก็ยังมีมาก ข่าวหน้าหากยังมี บัดนี้กูปี้ขอลานางไปก่อน สูนางจุ่งหย่อนคืนไปเต๊อะ ว่าอั้น เมื่อนั้นนางสาวกัญญาตังเจ็ดหน่อ อันอยู่สร้างก่อหอคำ ก็จึงสุดก กำดีเหนี่ยวน้าว บ่จ้างกล่าวกำสั่ง ก็จึ่งจวนกั๋นอวยนาไปสู่ห้องพังกาผาสาทแห่งนางนาฏตังมวล แล้วก็จวนกั๋นยื้อเยี่ยมผ่ออวยนาล่อหนตาง เผื่อถ้าดูเจ้าจอมผางไปรอด เจ็ดนางตอดต๋าแยงกั๋นว่าเถิงยามแลงใก้ค่ำ ตะวันตกต่ำลับดอยไป เขาก็มีใจ๋ขุ่นฮอย กึ๊ดเถิงเจ้าหน่อน้อย เพราะรูปเจ้ายอดซอยหากงามยิ่ง ก็มีใจ๋กิ่งฮอยใผมัน ก็มีวันนั้นแหละนา ตะตาโพธิสัตโต จันตะกุมาโร อุทะกัง นะหาเปตั๋ว อิทธิปิยัง ติสสวา วิจารัง จารันติ สุวรรณสมานะตาโน ในกาละยามนั้น ส่วนอันว่าต๋นโพธิสัตว์เจ้าหน่อศรัทธา กั๋นว่าเจ้าจันตากุมารเจ้าเล็งแลหันยังนางนงคานตังเจ็ดหน่อ ก็คืนอวยนาล่อคืนมาสู่เกหาผาสาท คืนมาสู่นคราชหอคำ ตังเจ็ดองค์คำพร้อมแล้วดังอั้น นะหาเปตั๋วเจ้าก็ลงอาบน้ำจำระก๋ายาเนื้อต๋นแล้ว พระต๋นหน่อแก้วโปธาก็ผดับผดาเนื้อต๋น หื้อหมดมลทินสะอาด เจ้าน้อยราชงามดั่งองค์อินทร์แล้ว หน่อนรินทร์เป๋นเจ้าก็ยกเอาหาบใส่บ่า แล้วรีบกั๋วเดินจร เดินแหลมลอนโดยมักกาอันใหญ่ ก็ไปลอดไขว้หนตาง ยามนั้นพระจอมขวางก็ไปลอดตางเส้นใหญ่ และได้ไปปะไปปบใส่เมืองหลวง หน่อตัสสะปนก็เข้าไปสู่เวียงใจ๋ตังปวงก็มีแล โสกุมาโร ยามเมื่อเจ้าจันทกุมารเตียวไปต๋ามตางดั่งอั้น มนุษย์สา อันว่าคนญิงจายตังหลาย มีหลามไหลบ่น้อย พร้อมตุ๊กปากจ๋ากั๋น เพราะได้เล็งแลหันยังองค์เจ้า คือพระบาทเจ้าจันตาน้อยนาฏ เขาก็หากยินดี เพราะว่าได้หันหน่อมุนีผิวบ่เศร้าโสภา เขาจึ่งจวนกั๋นจ๋ากั๋นอู้แล้วเล่าว่าเจ้าหนุ่มเนาต๋นนี้ หลอนว่าเป๋นหน่อบุญมีต๋นสะอาด เสด็จลุกจากแดนใดมา อสังมางามต่อต๋ามะมาบ ก็ซ้ำมาหาบก๋วยตอง บ่มีเปื้อนปอสองเป๋นกู้ ตี้อยู่แต๊เมืองใดจา เขาก็เล่าจ๋ากั๋นจุคนคน ต่างก็ยอยนยังคุณมหาสัตว์เจ้าก็มีแล มนุษย์สาอันว่าหมู่สาว และจาวแม่ฮ้างตุ๊กปากอ้างจ๋ากั๋น ว่าเจ้าต๋นนี้หันแล้วงามสะอาด ก็ลอยว่าเป๋นหากเป๋นเจ้าเจื้อ เป๋นอาเคือแห่งจาวเมืองอันจะลือ ยามนั้นเขาก็พร้อมกั๋นฮ้องเรียก ยังเจ้าจอมเกศเกล้าว่า มาแล้วสันดี ขอเจิญเจ้าบุญมีมาแว่เฮือนเขา ยามนั้นฝูงญิงเหล่าสาวหนุ่มหน้าต๋าจุ่มเมยมาย ลางคนก็บ่ายหากำเยาะหยอกเตียวเข้าออกไปมา ลางคนก็ปากจ๋ากับโดยมหาสัตว์เจ้า ส่วนว่าเจ้าจอมราชจันตา บ่อู้จ๋าตอบถ้อยกับหมู่นางนาฏน้อยสักกำ เขาก็เต้าเอาต๋นเตียวไปจะใจ๋ ยามนั้นเจ้าหน่อไท้ก็บ่ไหว้หน้าเหลียวหลัง หน่อ นอ พุทธัง บ่ยินดีโดยวจี อันเป๋นกำปาก บ่ใค่กล่าวกำแห่งนางนาฏฝูงญิง อันมาเรียกร้อง เจ้าก็บ่ได้ปากป้องสักกำ เพราะต๋นหน่อไท้บ่มีใจ๋เฟื่อนคอน เต้าเดินจ๋อนเตียวไป ยามนั้นฝูงนางญิงตังหลายก็จ๋ากำใหญ่กล่าวตานว่า จายผู้นี้ใบ้ง่าวสุดเสียงทาน และเฮามาพร้อมกั๋นถาม เจ้าก็บ่ใค่กล่าวกำคนแลนา เฮาตังหลายจวนกั๋นมาจ๋าสันใด ก็ยังบ่ปาก กั๋วได้ยากใจ๋เมื่อปายลูนและเปื้อนเหย ว่าอั้นแล้วต่างคนก็ต่างหนีคืนไปสู่เฮือนเขา ก็มีวันนั้นแล ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก้วไขอัตตนิยาย ปางก่อนยังบ่ตันแล้ว พระต๋นแก้วจึ่งเตสนาว่า ตะตาโปธิสัตโต จันตะกุมาโร วิจารัง วิจารันติ เศรษฐี สุหะมังคลัง วิวาหัง ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย ต๋นทรงศีลใสอันสะอาด อันเป๋นเจื้อจาติอรหันตา ส่วนอันว่า มหาสัตว์เจ้าต๋นบ่เศร้า อันจื้อว่าจันตา เจ้าก็บ่จาต้านตอบ บ่ไขข้อขอบกำสัง เจ้าบ่หวายหน้าหันหลังมาสู่กับโดยหมู่คนหลาย เจ้าก็เตียวก๋ายศรัทธา เตียวผ่านพายผ่าเวียงไป มีใจ๋บ่หย่องยาน บ่ได้สะต้านก่วงเมา จึ่งเอาต๋นเตียวตอด เข้าไปรอดบ้านตี้นึ่งแต๊ดีหลี อันเป๋นบ้านมหาเศรษฐีใหญ่กว้าง มีคนอยู่สร้างสุขเสริญ อันมีเฮือนว่าได้หมื่นหลังคาเฮือนจดถี่ ยังมีเศรษฐีผู้นึ่งกี้ใจ๋หวาน บ่จาละนาหาวเครื่องโขด มีคำเข้าของอ่านนับได้ มีตังล้านโกฏิแต๊ดีหลี จื้อว่ามหาเศรษฐีสมบัติใหญ่ มีหมู่ข้าจ้วยใจ๊อยู่เต๋มเฮือนก็มีแลนา เศรษฐีปุตตังสุนหังบังกะดัง อันว่ามหาเศรษฐีผู้นั้นก็อยู่บ้านก็มาสุขสบาย มีลูกจายผู้นึ่งอายุได้ 16 ปี๋ เถิงเวลาดีขึ้นใหญ่ ผู้เป๋นป้อก็นำเอาลูกสะใภ้นางสาวสมเปิงเปล่าทวนถูกมาหื้อแก่ลูกจายต๋นก็มีแล ในวันอันเป๋นมหามังคละนั้นก็เป๋นวันดีมารอดแล้ว จักกระตำเลี้ยงแขกแก้วกิ๋นปาง ฝูงหมู่ขุนนางก็จมจื้น เขาก็มาละลื่นลวงลาย ฝูงหญิงจายหนุ่มเฒ่ามาจวนกั๋นแต่งแป๋งยังคาบข้าวโภชนา อันว่านาฝูงหมู่ข้าจ้วยใจ๊มาอยู่เต๋มเฮือนแลนา เขาก็ปากั๋นมา เป๋นนาป้อครัวและแม่ครัว ดังอั้นปากั๋นมาหลายหลาก ฝูงญาติกาปากั๋นมามวลมาก ปี้น้องหากมามวล เขาก็จัก จุ่งเจิญจวนกระตำก๋านหลายเยื่อง แต่งฮางเครื่องจดเจือ ลางพ่องก็มาต๋ำน้ำพริกและต๋ำเกลือใส่หม้อ ปากตานต่อซ้องเสียงดัง มีหม้อแม่ มีตังแก๋งแคดีซาอ่อม หลายพร่ำพร้อมมีนันเนือง ลางคนก็มาขับจ้อยกระโลงท้องมาด คนเจื้อจ้าดขับซอเสียงมีหม้อจมจื้น อยู่ละลื่นเต๋มเรือนเศรษฐีก็มีแล ส่วนว่าเจ้าจั๋นตานั้นไส้ เจ้าก็ไต่ไปโดยมักกา ก็ไปลอดคาวาเรือนใหญ่ เจ้าก็ได้ยินเสียงต๋ำน้ำพริกและต๋ำเกลือ เป๋นเสียงจดเจือดังทั่วต๊อง ได้ยินเสียงโห่ร้องเนืองนาน กันเจ้าหันแล้วก็เข้าไปสู่ ก็ไปจุกอยู่ก๋างตางผะสุมกั๋น เจ้าโสภณจั๋นตาลูกเต้าก็หันคนลันลุกต่างด้าว ปากั๋นไหลมาฝูงอาวอามาลอดใก้เจ้าหน่อไท้ จึ่งถามดูว่า ดูราปู่ลุงตังหลาย เขาเข้ามาเป๋นซายเป๋นหมู่ สูเจ้ามาสู่สันใดจา เกหังมะกาลัง อันว่าเรือนหลังหลวงนั้นไส้ได้จื้อว่าสันใด ใผป้อยมาอยู่หั้นอยู่ยังบนบานนั้นนำนา มีเสียงต๋ำน้ำพริกนาต๋ำเกลือนั้นมีก้อง เสียงคนโห่ร้องดังสะซ้าวนั้นจา มนุษย์สา เมื่อนั้นคนตังหลายก็จึ่งจักบอกประกอบโดยเสียงหวานว่า ดูราจายหลานเหย เจ้าบ่าวเจ้าจักไปแอ่วด้าวสันใด ไปไหนมาและลอดตี้นี้ มีประโยชน์กี้สันใด หลานเจ้าอยู่บ้านไก๋หรือว่าใก้ จุ่งไขปั๋นบอกลุงพ่องตะลา เมื่อนั้นเจ้าจั๋นตาผู้บ่าวจึ่งกล่าวแก้ไขสาร ว่าข้าหลานจักกล่าว ข้านี้อยู่ดาวเมืองปาลา จะละเดินมาแอ่วลา ต๋ามประโยชน์ก๊าขายแต๊ดีหลี เมื่อนั้นคนเฒ่าแก่ลงต๋าก็ปันเข้ามาปะหันยังต๋นเจ้า จึ่งบอกเล่าไขสารว่า ดูราจายหลานเจ้าบ่าว ลุงจักกล่าวหื้อหลานฟัง อันว่าเรือนหลังนั้นนา คือเป๋นเฮือนเศรษฐีหลวงเจ้าบ้านต๋น ต้านเจ้าจักกระตำยัง อันจื้อว่าก๋านมังคละวิวาหะ เอาลูกสะใภ้ในวันนี้ หากได้วันดีแล้วแลหลานเหย บัดนี้เจ้าหลานมาลอดนี้ ขออย่าได้หลีกลี้ไปตางใด เจ้าอย่าก่ายไปเสียเป่า จุ่งเข้าไปสู่โตยลุงแด่เต๊อะหลานเหย เมื่อนั้นเจ้าจั๋นตากุมารหน่อเต้าได้ยินเปิ้นกล่าวเถิงต๋น เจ้าก็ไปต๋ามจอมคนหมู่ลุงต๋าเรียกร้อง เจ้าก็จึ่งเตียวต้องไปต๋ามไป ก็ขึ้นไปสู่เรือนใจ๋หลังใหญ่ กั๋นกิ๋นแขก อันกิ๋นแขกแต่งลูกสะใภ้แห่งมหาเศรษฐีก็มีแล กันว่าเจ้าจันตะกุมารไปลอด เข้าไปจุจอดตี๋นขั้นไดต๋ามวิสัยสุภาพ เจ้าก็ป๋งหาบไว้ตี้ก๋างตะตางข้างถนน แล้วก็จิ่งเอาต๋นลุกจาก บ่กึ๊ดยากในใจ๋ แผวเมื่อยามคืนสู่ยังตี้อยู่แห่งมหาเศรษฐีหลวง หันคนปันปวงหลายมาก ฮ้างสาวก็หากหลวงหลาย ฝูงหมู่จายก็มีมาก เขาก็จุ่งจวนกั๋นมาดูยังต๋นฟองฟูเนื้อนุ่ม แป๋งต๋าจุ่มดีแปง เขาก็มาแยงมาเยี่ยมผ่อยังต๋นเจ้าหน่อจั๋นตามากนักก็มีแล สานาริโย อันว่าญิงตังหลายมวลมาก พร้อมตุ๊กปากเจียรจาว่า เจ้าต๋นนี้นางามสะอาดลอยว่า เป๋นสัปปุริสะจาติ เจ้าต๋นบุญลอยว่า เป๋นลูกขุนและพญาต๋นศักดิ์สวาท หรือว่าเป๋นเจื้อจาติสมันตราชเสวยเมืองจะลือว่าอั้น ยามนั้นคนตังหลาย เขาก็มายายกั๋นเยาะหยอก เขาก็ออกมาอยู่สนสน ต่างคนก็ต่างใค่ได้เสียดายเจ้าหน่อไท้จั๋นตากุมารนั้นแล ปิยังไมหัง วจนัง สุตวา อันว่าคนตังหลายมวลหมู่มาปากตานอู้จ๋ากั๋น กล่าวกำปิญาตานลาว่าเจ้า ตานเล่าว่าข้าแด่ปี้บ่าวเจ้าเมืองไก๋ เจ้าลุกจากตี้ใดมารอดนี้ เจ้าจุ่งมานั่งอยู่นี้ผาสะไล จุ่งแป๋งใจ๋มาฟู่อู้ แล้วมาอยู่นี้จ๋ากั๋น จุ่งเล็งหันตู่ข้าอันไหว้หน้ามาหานี้เต๊อะ ว่าอั้นแล้วแลนา โสกุมาโร ส่วนอันว่าเจ้าจั๋นตาว่าข้านี้นา ลุกต่างดาวไก๋มา เตียวมักกามานานสันล้ำ ก็พร่ำว่าได้ 3 เดือน จึ่งจักจะละเดินมารอด บัดนี้ข้ามาขอย่างจอดเฮือนเจ้ามายอดมหาเศรษฐี ขอป้อเจ้ามีกำกรุณาอนุญาต ขอคุณาเจ้าน้อยบาทมาไก๋แด่เต๊อะ เมื่อนั้นมหาเศรษฐีเจ้าก็จ๋ากำดีโน้มเล้าว่า ดูราเจ้าบุตราเจ้าคำข้าเหย หลานอ่อนป้อลุงนี้บ่ห่อนเกยหัน จายผู้ใดผันมาสู่หลานเจ้าอยู่ตี้ไก๋ ฮู้ว่าอยู่แดนใดจา บัดนี้เจ้ามารอดมาย่างจอดเฮือนลุง ก็สาธุดีหลีแต๊แลนา อาวามิหัง บัดนี้ก๋านมังคละ อาวาหะ วิวาหะ ก็จักมีแก่ลูกแห่งลุงแต๊ดีหลี ลุงก็ยังมีลูกจายผู้นึ่ง ว่าจักไปเอาลูกสะใภ้มาอยู่ตวยแตนเฮือนแลหลานเหย บัดนี้ลุงขออัญเจิญหลานน้อย ก้อยไปย่างจอดอยู่เฮือนอื่นและเฮือนใดก่อนเต๊อะ ว่าอั้นก็มีวันนั้นแลนา ตติยัง นิฏฐิตัง ขีญาอันกล่าวแก้ยังนิยายธรรมนางแมวลายผูกถ้วนสาม เป๋นนิยายงามบ่เศร้า ปางเมื่อเจ้าจั๋นตา ได้ไปขออาศัยอยู่ยังเฮือนมหาเศรษฐี ต๋นฮู้เรื่องจักมีเป๋นสันใดปายหน้า ขอจุ่งอดถ่อมถ้า ฟังไปผูกถ้วนสี่ผูกนี้จา เต้าอี้เต้านี้ก็บังคมสมเร็จเสด็จ ต้านศรัทธาสาธุชน คนดีตังหลาย ได้ฟังธรรมเตสนานางแมวลายผูกถ้วนสาม เป๋นตี้จบบัวละมวลลงไป ก็ต้องขออนุโมทนากับสถานีทุกสถานีตี้ได้ลิงก์สัญญาณออกอากาศไปหลายตี้หลายตาง หลายบ้านหลายเมือง ในเรื่องของก๋านฟังพระธรรมเตสนา วันนี้ก็ ได้เตสน์เตสนาหื้อต้านตังหลายได้ฟังจบลงไปแล้ว เวลานี้ก็ตี 5 กับ 48 นาที ก็จะได้อู้จ๋ากับต้านตังหลาย ไปต๋ามสมควรแก่เวลาตี้ตางผู้อำนวยก๋านสถานีคลื่นสีขาวได้อนุเคราะห์ ตะวานี่ต้านตังหลาย ปากั๋นไปอู้ไปจ๋า ตี้ม่อนพระเจ้าสี่สองเมือง ก็สืบเนื่องมาจากพระเดชพระคุณหลวงป้อพระครูนิวิฐ ศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า หลวงป้อได้ปรารภในงานประเพณีสรงน้ำพระเจ้าพระธาตุเจดีย์สี่สองเมือง เมื่อวันตี้ 2 สิงหาตี้ผ่านมาว่า เอ บนม่อนพระเจ้าสี่สองเมืองเนี่ย นอกจากเฮามาใจ๊สถานตี้จัดงานเนี่ย ปี๋นึ่งก็นึ่งครั้ง ก็คืองานเนี้ย งานสรงน้ำพระเจ้าพระธาตุเจดีย์สี่สองเมืองเนี่ย เยียะจาใดจะหื้อมันรุ่งเรืองไปปายหน้าแถม ควรดีก่อว่าเฮาจะมีกิจกรรมก๋านตานสลาก หื้อเป๋นประเพณีสืบไปแถม ใผหันตวยจาใดพ่องพระเจ้าพระสงฆ์ตังหลาย ลองปากั๋นกึ๊ดล้ำต๋ามสร้าง ต๋ามกำตี้ล้ำเปิงนี่ผ่อลอ ตุ๊เจ้าตังหลายก็ปากั๋นยกมือสาธุว่าดี ดี จัดเนี่ยเป๋นก๋านดี หันตวยในแนวกึ๊ดของพระเดชพระคุณหลวงพ่อเจ้าคณะอำเภอ ต่อมาก็หลวงป้อได้อู้ได้จ๋าว่า จัดนี่จัด แต่ว่าจะเป๋นวันใดยามใดนั้น ก็จะได้อู้ได้จ๋า เป๋นก๋านส่วน เปิ้นฮ้องส่วนคณะทำงานก่อน ว่าแนวทางในก๋านปฏิบัติเนี่ย เฮาจะปากั๋นเยียะจาใด ก็เลยเป๋นตี้มาของก๋านไปนั่งอู้นั่งจ๋ากั๋นตะวา ตึงฝั่งเจียงใหม่ ตึงฝั่งเจียงฮาย ก็ไปนั่งอู้นั่งจ๋าในเรื่องแนวกึ๊ดของพระเดชพระคุณหลวงพ่อเจ้าคณะอำเภอเวียงป่าเป้าวันนั้นว่า เฮาปากั๋นมาสานต่อในกำกึ๊ดของหลวงป้อ แล้วสรุปข้อหารือเนี่ยไปนำเรียนหลวงป้อในวันลูน เพราะเมื่อคณะสงฆ์ตี้ไปพร้อมกั๋นหั้น ตึงพระสงฆ์องค์เณรเนี่ย 100 กับแถมสี่ต๋น สี่รูป วันนั้นศรัทธาจาวบ้านเนี่ยจัดนักหันตวยหมด ก็สงฆ์หันดีหันงามแล้ว จาวบ้านก็หันชอบแล้ว ก็กึ๊ดใจ๋ว่า เอ๊ะ มันน่าจะมาอู้กั๋นนอกรอบก่อน แล้วก็นำเรื่องนี้ไปเรียนพระเดชพระคุณว่า เป๋นไปได้ก่อเฮาจะเยียะจาอี้ จาอี้ จาอี้ แล้วแต่พระเดชพระคุณจะหันดีหันชอบ ตะวาก็ไปหารือกั๋น บนม่อนพระเจ้าสี่สองเมือง หลายต๋นหลายองค์ มีเตื้อตังดอยหล่อ มีตังดอยสะเก็ด มีเวียงป่าเป้า ตางปายนอกก็มีต้านกำนันองอาจ ขันใจ กำนันต๋ำบลแม่เจดีย์ใหม่ ไปนั่งอู้นั่งจ๋าหารือกั๋น ว่าเฮาจะสนองดำริของหลวงป้อเจ้าคณะอำเภอ เรื่องก๋านตานสลากตี้เปิ้นอู้เปิ้นจ๋าในตี้ประชุมสงฆ์ ก็ได้ไล่มื้อจั๋นวันดี เอาอันนั้นอันนี้มาบวกลบคูณหารกั๋น หาแนวกึ๊ดว่า วันใดมันควร วันใดมันบ่ควร งานวัดต่างๆ มันถี่ช่วงใด มันห่างช่วงใด อันใด วันใด กี่ค่ำ เดือนใด จะเหมาะสมเปิงควร ก็ได้อู้ได้จ๋ากั๋น แล้วก็ได้ก๋ำหนดว่า น่าจะจัดวันอาทิตย์ตี้ 17 กันยา เดือน 12 เหนือขึ้น 3 ค่ำ ก๋ำหนดจัดกิจกรรมต๋ามเวลา 9 โมงเนี่ย พระเจ้าพระสงฆ์มวลชนศรัทธา ปากั๋นเอาต้นสลากไปเถิงมณฑลพิธีในงานบนม่อนพระเจ้าสี่สองเมือง 10 โมงก็จะแสดงพระธรรมเตสนาอานิสงส์สลากพัด จะนิมนต์สามเณรตี้เสียงดีเตสน์ชัดถ้อยชัดกำในอำเภอเวียงป่าเป้า มาเตสน์เตสนาอานิสงส์สลากพัด 10 โมงเกิ่งจะโอกาสเวนตานสลากพัด ก็จะได้เจิญปิดต๋ามรรคนายกอำเภอดอยสะเก็ด ไปเป๋นคนโอกาสเวนตานสลาก 11 โมงเฮาก็จะถวายภัตตาหารเพลพระเจ้าพระสงฆ์ ศรัทธาก็เตห่อข้าว กิ๋นข้าวตอนตวยกั๋นต๋ามอัธยาศัย ในเวลาบ่ายโมง จะเจิญต้านนายอำเภอเวียงป่าเป้ามาเป๋นประธานในพิธี มาจุดเตียนจุดธูปปู๋จาพระแก้วเจ้าตังสามประก๋าน แล้วก็จะได้กล่าวกำถวายสลากพัด เมื่อกล่าวกำถวายบัวละมวลแล้ว พระสงฆ์ในพิธีก็จะอุปโลกน์ กล่าวกำอุปโลกน์ต๋ามวินัยนิยมแล้ว ก็จะนำเส้นไปถวายพระเจ้าพระสงฆ์สามเณรต๋ามบรรดาตี้มาเถิงหั้น แล้วก็หลังจากนั้นก็จะประเคนต้นโจกหลวง ประเคนต้นสลากตี้จะเอาถวายพระธาตุเจ้าเจดีย์ เสร็จแล้วจะได้นิมนต์ประธานสงฆ์กล่าวสัมโมทนียกถา แล้วนำพระเจ้าพระสงฆ์ทั้งปวงอนุโมทนา ก็จะพร้อมใจ๋กั๋นแผ่เมตต๋า วันตาหลวงวันตาน้อย เสร็จแล้วก็จะกระทำพิธีอย่างอื่นต่อไปแถม ทีนี้จัดงานมันมีวัตถุประสงค์เจื้อใด มันจะต้องมีวัตถุประสงค์ ถ้าบ่มีวัตถุประสงค์ เฮาจะจัดเยียะจาใด มีเหตุผลหยังตี้จะจัด ก็จึงปากั๋นแป๋งวัตถุประสงค์ไว้อยู่หกข้อตวยกั๋น ข้อตี้นึ่ง เปื้อเป๋นก๋านอนุรักษ์สืบสานประเพณีและวัฒนธรรมอันดีงาม อันนี้มันบ่งชัดอยู่แล้ว ข้อตี้สอง เปื้ออุทิศถวายส่วนบุญส่วนกุศลแด่ดวงวิญญาณของอดีตเจ้าคณะอำเภอเวียงป่าเป้า อดีตเจ้าคณะอำเภอดอยสะเก็ด ทั้งสองรูป นอกจากนั้นก็อุทิศส่วนกุศลหื้อแก่เทพไท้เทวาอารักษ์และดวงวิญญาณของสัมภเวสีตังหลาย ตี้ต้วนเตียวไปมาเต๋มนั้น ข้อตี้สาม เปื้อใจ๊ประโยชน์ของอาคารสถานตี้ และเป๋นก๋านสักการะปู๋จาถาวรวัตถุ ปูชนียวัตถุตี้เฮาต้านตังหลายได้สร้างเอาไว้บนม่อนหั้น หื้อคุ้มค่ามากตี้สุด อันดับสี่ก็เปื้อเป๋นก๋านสร้างปารมีธรรมฮ่วมกั๋น ในก๋านจัดกิจกรรมในคราวครั้งนี้ อันดับห้าก็เปื้อจักได้เป๋นก๋านสงเคราะห์พระภิกษุสงฆ์องค์เณร แล้วก็เปื้อจะนำรายได้ตังหลายเหล่านั้นไปสมทบก้าใจ๊จ่ายก้าไฟฟ้าในแต่ละเดือนและเดือนครับ ทีนี้รูปแบบวันนั้นพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอก็อู้กั๋นแล้วว่า เอ๊ะ แป๋งมาคนไหนสองต้นเอาเนาะ แป๋งมานักมันจะโย่นกั๋น ตะวาก็เลยไปอู้กั๋น แป๋งมาสองต้น คนละสองต้น สมมุติว่าอาตมาเนี่ยจะเอาไปก็แป๋งไปสองต้น ต้นตี้นึ่งคือเจ้าภาพเอาไปประเคนตี้เจดีย์พระธาตุเจ้าเจดีย์สี่สองเมืองด้วยตั๋วเก่า แล้วก็ส่งมอบก๋วยสลากก๋วยนั้น เอาหื้อเจ้าหน้าตี้นำไปตั้งไว้ตี้บนแต้นเจดีย์สี่สองเมือง อันนี้ใส่ยอดต๋ามเจตนาต้านตังหลาย อันนี้จะตานเข้า กำว่าตานเข้านี่คือเอาตานไว้กับพระธาตุเจ้าเจดีย์ อันนี้ตานเข้า ต้นตี้สองเยียะจาใด หื้อต้านตังหลายอุ้มไปตี้เจ้าหน้าตี้ ไปขึ้นเส้นสลาก เอาหมายเลข ใผไปก่อนก็ได้หมายเลข 1 ไปลำดับสองก็ได้อันเลข 2 ไปคนตี้ 500 ก็ได้เลข 500 แล้วก็เอาเบอร์เอาเลขติดต้นสลากแหมอันนึ่ง เจ้าหน้าตี้จะเอาไปรวมกั๋นไว้ แล้วก็นำต้นสลากของต้านตังหลาย ไปตั้งไว้บนโต๊ะตี้เปิ้นจัดไว้หื้อ อันนี้ขอยอดตั้งแต่ 300 ขึ้นไป อันนี้ตานออก ตานออก เมื่อต่อมาแหมก็อู้จ๋ากั๋นว่า โอ้ ถ้ามันคนมีเจตนาจะแป๋งต้นโจกใหญ่มาลอ ต้นโจกใหญ่มา อันนี้จะจกเส้นก่อนสลากทั่วไป ก็อันนี้ขอตั้งแต่ 1,000 ขึ้นไป ใผจะแป๋งมาเจื้อใดก็ว่ากั๋นไปแถม แล้วทีนี้มาอู้มาจ๋ากั๋นว่า เอ๊ะ น่าจะแป๋งต้นส่วนก๋าง คือตี้จะตานไปหาพระเดชพระคุณหลวงปู่พระเทพวิสุทธิคุณ กุศล คันธวโร อดีตเจ้าคณะจังหวัดเจียงใหม่ อดีตตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ อดีตเจ้าคณะอำเภอดอยสะเก็ด สมัยดำรงสมณศักดิ์พระครูมงคลศรีละวงศ์ แล้วก็พระเดชพระคุณหลวงปู่พระสุนทรปริยัติวิกรม ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้าในสมัยนั้น ก็จะได้ตั้งต้นไว้สองต้น เปื้อตานหาพระเดชพระคุณทั้งสองรูป นอกจากนั้นก็นิมนต์ภิกษุสงฆ์องค์เณรมาฮับสลาก อำเภอดอยสะเก็ดนี่ 97 วัด เวียงป่าเป้าแถม 60 นิมนต์วัดไหนตุ๊เจ้าต๋น เณรต๋น ตุ๊เจ้าต๋น เณรต๋น รวมแล้วก็ 314 ต๋น แล้วก็จะนิมนต์พระนักจัดรายก๋านวิทยุคลื่นสีขาวแหม กู้ต๋นกู้องค์ บวกลบคูณหารแล้วน่าจะอยู่ตี้ 350 ต๋น แล้วก็อู้จ๋ากั๋นเรื่องก๋านออกฎีกา ก๋านประชาสัมพันธ์ ก๋านจัดสถานตี้ ก๋านตั้งกรรมก๋านฮับผิดชอบฝ่ายต่างๆ แล้วก็เลิกลากั๋นมา อาตมาภาพกับผมก็เอามาก้อนใก้ รวบรวมสรุปแล้วจะไปนำเรียนถวายหลวงป้อเจ้าคณะอำเภอสืบไปแถม รายละเอียดก็เดี๋ยวเฮาลองฟังต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมจะอู้จ๋าต่อไปแถม แล้วหลวงปู่ดอยจะอู้จ๋าวันพูกวันฮือนี่จะไปอู้ไปจ๋าตี้เมืองฝางแถม วันนี้บ่เปิดโอกาสหื้อต้านตังหลายเตื้อเนาะ เพราะบ่มีเวลาละ เสี้ยงละ 60 นาทีเมี้ยน ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง